할머니랑 할아버지가 오신대. 폰키야 꼬리 힘내. 너 뒤폰키, 세배하는 거 안 까먹었어? 우리 연습해볼까? 그래. 새해 복 많이 받으세요. 옳지! 할머니랑 할아버지가 오신대. 할머니랑 할아버지가 오신대. 할머니랑 할아버지가 오신대. 할아버지! 잘할 수 있지? 알았어. 로디, 폰키. 할머니랑 할아버지가 오신대. 할아버지. 오피키. 할아버지가 날라. 넌 왜 그래서? 04년이 많이 바뀌었고. 홍키야 꼬리. 안 돼. 홍키야 꼬리 힘내. 정말сть. 숨길 거야? 끝 ㅋ ㅋ ㅋ ㅋ ㅋ ㅋ 봉키 먹었어? 봉키 할머니가 맛 맛 먹었네 ㅋ 봉키 너 누구 오는지 알면 깜짝 놀랄텐데 ㅋ ㅋㅋ 하하하하 하하하하하 하하하하 폼키 왜 할아버지 인사 안할거야? 하하하하 하하하하 할아버지 인사 좀 해줘 응? 응? 할머니의 으흐흐흐흐흐흐흫 하하하하하 아.. 알았어 그렇게 좋아? 하하하하 할머니가 좋아о? 어? 어디 우리 폼키 우리 폼키 있다가 할머니가 배추 줄게 넷 알았어 좀 줄게 아이고 아이고 맛있어? 할아버지 한 입만 기다려 자 루디도 꾹꾹이 끝 아이고 맛있어? 나는 끝! 그만 퐁키야 그만 먹고 이리와 카메라 좋아 퐁키야 할머니 부르시는데? 퐁키야 맛있어 죽겠어? 아이고 잘한다 그만 아이고 이쁘다 우리 잘할 수 있지? 우리 세배 하고 까까 100개 사 먹자 알았지? 아냐 어 diary채 lång precision 홍기 빨리 세배 할꺼야!! 새해 복 많이 받으세요 잘 누디랑 황키랑, 올해도 건강하고, 까딱 사먹어. 오예, 우리 까딱 100개 사먹을 수 있어. 우리 까딱 사먹으러 갈까? 자, insecurity. 우리 펑키! 너무 작아? 천천히 먹어, 천천히! 천천히 먹어요! 벌써 다 먹었어? 아직 안 먹었네. 으흐흫ㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋ 아우 맛있어 죽겠나 보네 어흫 뱅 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 자아 이따 두었다 먹어 어? 왜 폼키 할아버지 무섭다며? 왜? 할아버지 무섭다며? 어? 아까 도망가던 폼키 어디 갔지? 할머니다 할머니 이제 이따가 할머니가 대추 줄게 폼키 거 많이 줄게 많이 너네도 많이 주고 할머니가 깎아 준대? 그리고 adult 다음 영상에서 만나요.